มื้อนี้วันพระวันศีลมื้อค่ำ มื้อคะลำคำแคะ มื้อเฮ็ดบาปบาปหลาย มื้อเฮ็ดบุญได้บุญหลาย มื้อนี้เพิ่นเอิ้นว่ามื้อค่ำ ค่ำมาจากคำว่ามื้อคะลำ มื้อเว้นบาป สำหรับผู้ที่บ่มีโอกาสไปวัดไปวา ตักบาตรหยาดน้ำฟังธรรมจำศีล ก็หยุดงาน หยุดการ หยุดการเข่นฆ่า หยุดการเบียดเบียน คะลำ คะลำแปลว่าเว้น มื้อนี้เป็นวันศีล เวียกเฮาเซาไว้ เพิ่นว่า ได้ยินเสียงกลองตึ้ง ตึ้ง กลองเดิกกลองแลง ยกมือใส่หัวสาธุ อยู่ท่งอยู่ท่า อยู่ป่าอยู่เขา กำลังเฮ็ดนั่นเฮ็ดนี่ ได้ยินเสียงกลองแลงมุยมุย พวมสิเงือดไม้ค้อน แกว่งใส่หัวงัวหัวควาย ใจอ่อนโย วางลงสาธุ มื้อนี้เป็นวันพระ เกือบได้บาปแก่งแก่แก่งยันเนาะกูเนาะ ว่าซั่น คนโบราณเพิ่นเข้าใจสั่งเข้าใจสอน เฮ็ดธาตุก็เฮ็ดไว้บ่อนสูงๆ สร้างพระพุทธรูปก็สร้างไว้บ่อนสูงๆ เพื่อให้เห็นง่ายๆ เตือนจิตสะกิดใจให้อายชั่วกลัวบาป ซั่นตั๊ว เจดีย์ดั้ว ดวงปีพ่นพุ่งบ่ฮู้กี่หมื่นฮ้อย เฮืองเล็บรูปงาม ซัวซัวสั่น ทั้งโคหำเฮียนธรรม แปลฎีกากล่าวขานไขกว้าง วันแลงเหลื่อม ลงฟังธรรมเทศน์ ทุกทั่วหน้า ใจแจ้งจอดบุญ เพิ่นว่า เจดีย์ดั้ว คูณ